今仔日風雨較大吼，所以來的人敢若較少，但是咱嘛是有直播吼，所以線上頂面嘛有咱的會友三個做伙佇遮組織。啊，今仔日較特別，今仔日是咱看到頂面有囡仔佇頂面吼，今仔日是兒童的彼個服侍的主日吼，所以咱佮小朋友做伙佇遮敬拜上帝。咱今仔日牧師所欲講的主題是，就是愛學親像耶穌吼。啊，咱今仔兩首的聖詩吼，啊，咱佇遮猶未開始進前，咱三個來鍛鍊。頭一首是聖詩213首，啊，這首聖詩我一擺看，頭一擺看時，我毋知欲按怎念吼，因為彼字上帝講出來吊天的，抑是上帝講出來吊天的，敢若攏會使款吼。啊，就是意思講，上帝就是愛咱每一個人出來來吊天的來傳福音吼。啊，咱看聖詩內底，哦，咱做伙來讀一擺吼，第一節吼，來做伙來，上帝講出來吊天的，對達所在吊眾大家，對錫安山美麗澆灌。全能上帝發出大光。第二節，上帝欲來，毋是真正有火焰焰佇伊面前，佇伊四面大風真透，因大威嚴顯現臨到。第三節，主叫天地攏著注意，伊做欲去審判人類。眾人著來到主面前，上帝公義極其顯明。第四節，寫伊的照你所下，感謝做祭獻出予上帝。那日著救叫伊，主欲憐憫來拯救你。啊，其實這首聖詩聽起來敢若是一種上帝會審判世間人的意思。咱知上帝嘛是公義的，上帝是仁慈嘛是公義。咱每一個人有一工會攏到上帝面前，咱欲照著咱所行所做的一切，上帝伊也有公義、正直、正義的審判佇內底。好，來，咱請琴彈一個，這首咱較罕咧佇唱吼。第一節來唱一擺遍，來。上帝講出來吊天，對達所在吊眾大家，對錫安山美麗澆灌，全能上帝發出大光。閣一擺，第一節閣一擺。上帝講出來吊天，對天所在吊眾大家，對錫安山美麗澆灌，全能上帝發出大光。第二節，上帝的愛是真一首384首啊，這首也我會記，我對細漢一直到大漢攏咧唱這首吼。主講，若欲做我學生，吼，主講若欲做我學生，啊，咱看咱若欲做主的學生，著愛按怎？咱來看這个聖詩吼，啊，這首聖詩逐家人真真熟吼，咱就直接來唱吼。來，主講若欲做我學生，用你十架陪我前進，是樂意舉你十架，時時踮你的心內底。第二節，舉你十架勇敢，主的寶座從你的擔，舉你十架路免驚險，主的快樂福真榮耀，無驚見啥你十架，將你苦我放下，看你的主攏無提醒，十架加愛永遠相守，舉你十架勇敢無驚，得主平安危險平安，跤跡風暴時時關心，帶你的腳平安做家。咱佇唱的中間，你敢有得著答案？主講，你若欲做我學生，愛按怎？舉你十架對吼，敢若這句話舉你十架，所以這是一個真重要。這个聖詩內底重點，就是咱欲做主的學生，咱就愛舉你的十字架。好，以上咱三個安靜心，三個來做禮拜。今仔日是教會教育事工奉獻主日，奉獻袋仔囥佇椅仔頭前，請安靜，同心來敬拜上帝。奏歌。大衛的後裔和散那，伫主的名來的得著呵咾，伫至懸的和散那。三擱來吟詩呵咾上帝，聖詩213首，213首。請起立。這時，請坐。好，請起立。這時用使徒聖經做伙來告白咱的信仰。我信上帝，全能的父，創造天地的主宰。我信耶穌基督，上帝的獨生子，咱的主。伊對聖神投胎，佇在世女瑪利亞出世，佇本丟彼拉多忍難受苦，釘十字架，死，埋葬，落陰府。第三日對死人中復活，上天，搭坐佇全能父上帝的大爿。伊欲對遐閣來審判活人佮死人。我信聖神，信公同的教會，聖徒的相通，罪的赦免，肉體的復活，永遠的活命。阿們。請坐。三甲印，啟應文65篇，來應答上帝的話。啟應文佇聖詩後面，啟應文65篇。我有看見新的天，新的地。我閣看見聖城，新的耶路撒冷，對天頂上帝遐降落來。我閣聽著有大聲對寶座發出講：上帝欲佮𪜶做伙徛起。上帝欲親身佮𪜶同在，做𪜶的上帝。無閣有時勢，嘛無閣有哀傷、嚎叫、痛疼。後來，坐佇寶座彼位講：看，我將萬物攏換新。伊閣共我講：完成啦！喙焦的人，我欲將活命水的水泉白白予𪜶啉。我欲做𪜶的上帝。同心來祈禱，天父上帝，你是創造天地佮海獨一的真神，全地攏著對你來出歡喜的聲，唱歌來呵咾敬拜你，願一切的榮耀攏歸予你。阮滿心感謝呵咾你，因為你藉著耶穌基督救贖阮一切的罪。閣賜阮聖神，予阮會當隨時無驚嚇來到你面前。阮感謝你，當阮面對艱難時，你一直佇看顧引帶阮，賜予阮教也通用的恩典，也予阮學習別人只有靠家己，愛謙卑、順服、忍耐，專心倚靠你，成做一个主所歡喜喜愛的人。慈愛的天父，感謝你疼教會。佇這个需要光明的時代，求你興起松山教會，予阮活出你的真理，贏過患難佮攻擊。教會建堂需要你賞賜智慧，佇聖神的帶領中，一步一步向前行。去造你的聖殿的時，也求你予阮有合一的心，跟綴你來行。求主予阮有一个安靜的心來領受你的話。願你的話進入阮的心內，予阮得著幫助。阮誠心拜禮以上的祈禱。阮這時也欲照主所教示阮的祈禱文同寫祈禱金講。請做伙來恭讀上帝的話，記載佇新約馬太福音第23章第1節到12節，佇台語漢字本聖經28頁。新約馬太福音第23章第1節到12節，佇台語漢字本聖經28頁。彼時，耶穌共眾人佮伊的學生講：經學士佮法利賽人坐摩西的位，所以囝若𪜶所共恁講的，攏著行來守伊，總是無得照𪜶的所做來行，因為𪜶有講也無行。𪜶用重閣僫擔的擔，縛來疊佇人的肩頭頂。若是𪜶家己毋肯用一支指頭仔頂動伊，𪜶一切所做，攏是欲予人看才做，因為𪜶的皮筋做較闊，衫仔久的手做較長，愛用道理坐大位，為堂內坐懸位，街市內予人請安，也予人稱呼𪜶辣彼。若是恁無得予人稱做辣彼，因為恁的先生是一个，恁攏是兄弟。佇地裡也無得稱人做爸，因為恁的爸是一个，就是佇天裡的。第10節，也無得予人稱做先生，因為恁的先生是一个，就是基督。若是恁中間最大的，欲做恁的差役，凡若自高的，欲予伊卑微；家己卑微的，欲高升伊。請陳美玲牧師講道，題目是學親像耶穌。各位兄弟姊妹，大家平安。咱的教會每一年攏有一屆按呢的主日，就是佇咱教會教育的主日，咱會請這兒童組的這囡仔來台仔頂來聚會。我想咱欲傳承予𪜶的，毋是一種的語言，咱欲傳承予𪜶的是對上帝的敬虔。所以今仔日咱在場所有這个長輩，攏是𪜶學習的對象。予咱嘛會當佇禮拜了後共𪜶鼓勵。現在請小朋友拿出你們的填空，我們有一個講道的填空題，請你們拿出筆，然後填空題來寫上填空。所以咱這个大人真幸福，咱免寫填空，這个囡仔愛寫填空題。佇一屆的聚會內面，我有拄著一位退休的牧師，我就講，哦，牧師足欣羨你的哦，退休了後會當四界去做你想欲做的代誌。無想到這个牧師足凝重、語重心長，共我講，退休無你想的遐爾仔好，千萬愛會記得兩項代誌。第一就是毋通傷早退休；第二，你退休進前愛先做好你退休的規劃佮學習。但是對我來講，實在真學得體會，因為退休我感覺就是愛睡到自然醒，然後看佗一个教會抑是事工有需要，會當做義工的，我就去鬥相共。哪有需要啥物規劃佮學習的？但是退休真正需要做好準備，因為根據高雄醫學大學的研究，台灣人差不多有10%的長輩是得著憂鬱症。會憂鬱的其中的一个原因就是退休。有的人退休了後過甲非常的精彩，但是真多數的人，𪜶一退休了後就毋知影欲做啥物，並且嘛會因為社交，抑是𪜶的生活的改變、人際關係的改變，也是感覺講我無遐爾濟予人需要的所在，就產生真大的失落感。因為佇職場的頂面，咱攏有一張的名片，這張名片無需要啊，你的頭銜嘛無去啊，並且有專家有講，彼種的失落感，毋是靠你短期短期一直去旅遊，抑是你去一直去食好食的物件會當填滿的。所以一个人對職場落來了後，需要做真好的心理的建設佮學習，愛去揣著你生命中間彼个階段的意義是啥物。這是長輩情形，但是比較年輕的一代呢，我們對自己的看法是建立在什麼東西的上面呢？是我們有幾間房子，我們有多少存款嗎？是我們有沒有結婚，我們有沒有生孩子呢？還是我們一年出國幾次，有幾張的 VIP 的這樣子的一個卡呢？還是我們在哪一間公司服務，在幾年內能夠升官呢？做學生的呢？是考到某一間學校，是要全校排行第幾名才有出息嗎？不止這樣子，其實連小學生也有他們的煩惱。我在松山國小教生命教育，是教五年級的孩子。我們第一課呢，是請這些孩子呢圈出他們的困擾。他們困擾的問題，其中第一個最大的呢，不是課業的問題。第一個最煩惱的是，他們在學校可不可以有好的人際關係？是不是能夠交到好的朋友？升上國中又更複雜，因為開始使用社交軟體，所以每一天是不是有人追蹤、按讚你的臉書、按讚你的 IG，這才是他們存在的一個證明。我有看過一個韓劇，裡面是描寫一群高中生，他們隨時呢就注意他們手機裡面的 IG。在 IG 裡面的世界，他們要追求的，或是他們想要破壞的，都發生在這個看不見，但是比實際生活還要更實際存在的這個網絡世界裡。所以青少年的 IG 等於我們成人世界裡面用的名片。所以看起來，無論是啥物款年齡的人，咱攏需要用外面一項物件來量家己，來看家己，咱敢有價值？咱有偌濟價值？但是咱敢需要用這物件來看家己咧？屬上帝囝兒的咱，其實毋免遐爾辛苦，因為佇上帝創造人的時，已經將伊的形象、將伊的模樣、伊的活命賞賜予咱。所以，既然咱有上帝尊貴的模樣，上帝當然袂用世間遮的人定出來的價值觀來量咱、來看咱。而且，我們每一個人都是上帝的寶貝，他對我們的一生有特別的計劃。既然是一個最特別針對我們個人量身打造的一個計劃，我們就不需要這麼辛苦追求和別的人一樣那些外在的形式。就親像耶穌佇面對伊的學生，佇遐爭講誰上大，誰欲做大，這種世間人真想欲得著權位的問題時，耶穌有提醒𪜶：既若家己謙卑，親像這個細漢囡仔的，伊佇天國就是最就是上大的。另外，佇馬太福音嘛有，佇路加福音嘛有講著講，恁眾人的中間第一微細的，伊是最大的。耶穌時代的人嘛會拄著經濟的問題，予𪜶感覺真艱苦，生活得欲過袂去啊。但是耶穌按怎提醒𪜶？耶穌講：無人會服侍兩个主人，因為伊會怨恨這个，疼彼个，抑是會對重這个，看輕彼个。恁袂袂服侍上帝，煞服侍錢財。閣講，無佇掛慮恁的性命，欲食啥物，欲啉啥物，抑是恁的身軀欲穿啥物。試看天空的這个飛鳥，無種稻，無收成，無積聚佇蓄倉，恁的天父也佇飼𪜶。啥事為著衣裳掛慮啊？試想山裡的百合花怎樣大叢，𪜶無著磨，無紡織，恁的天父也知。這个粥攏是恁所欠用的，獨獨大先求伊的國佮伊的義，就這个物攏欲煞予恁。弟兄姐妹，這些經文我們講起來是頭頭是道，但是是不是真的行在我們的行動上呢？我們真的要提醒自己，如果我們只會在頭腦裡面想，我們只會從我們的嘴巴說出來，我們只會去要求別人去做這些事情，這和法利賽人有什麼不同呢？所以每一次我們在讀這些耶穌責備法利賽人的經文的時候，千萬不要覺得這與我無關，因為這些話也同樣是講給我們當中只想聽，但是卻不願意去行的那些人來聽。這段經文一開始，耶穌講，經學士佮法利賽人坐摩西的位，所以既若𪜶所共恁講的，著行來守伊，總是無得照𪜶的所做來行，因為𪜶有講也無行，𪜶用重閣僫擔的擔縛來下佇人的肩頭頂，若是𪜶家己毋肯用一支指頭仔震動伊。坐在摩西的位上，這意思是這些文士、這些法利賽人，他們繼承了摩西的職分，來教導以色列關於上帝的律法。耶穌沒有否認這些法利賽人他們有教導的權柄，也不否認他們在律法上的努力。所以耶穌說：“凡是他們教導你的呢，你呢要去聽，並且呢要去行。”但是耶穌上有意見的是啥？是就是對𪜶的言行舉止，因為這个人敢若一支喙，敢若會曉去要求別人，家己較毋願意去遵行上帝的話，所以咱定定看見耶穌講這个人是按怎假好、假冒為善。另外，耶穌嘛形容這个人講，𪜶一切所做，攏是欲予人看才做，所以𪜶的配經做較闊，衫褲的手做較長，愛緣道而坐大位，會堂內坐高位，街市內予人請安，也予人稱呼𪜶做辣彼。這个配經就是𪜶戴佇頭殼，抑是縛佇𪜶的手的一个細的盒仔。這个細的盒仔內面缀的是經文，但是閣較早進前，𪜶是缀佇皮做的袋仔內面。衫鬚就是𪜶這外袍下面一條一條的這个鬚，這个鬚攏總有613條，代表摩西的律法。為啥物這个人欲穿按呢的服裝咧？因為這是上帝的吩咐。佇申命記第六章第六節到第九節有講，上帝共𪜶講，講我今仔日，上帝吩咐摩西共𪜶講，我今仔日所命令恁這个話，著記佇恁的心，也著用這寬寬教訓你的囝兒。無論你坐佇厝內，行佇路裡，睏抑是起來，攏著講論，也著縛佇你的手做記號，戴佇你兩蕊目睭的中央做紀念，閣寫佇你的厝的門徛，以及佮你的門。所以猶太人𪜶會佇𪜶的服裝頂面有按呢一个磚塔，頭殼抑是手縛一个配經，抑是佇𪜶的門有一个按呢的一个經夾，囥佇遐，內面攏是缀經文。這是上帝的吩咐，為著是啥物？就是當𪜶佇祈禱進前，𪜶欲祈禱啊，就將這物件戴起來、穿起來。當𪜶看著講這个配經戴佇𪜶的頭殼頂、縛佇𪜶的手的時，就愛提醒家己愛會記得上帝的話。當𪜶摸著𪜶的衫鬚的時，就提醒𪜶愛去遵守上帝的話。但是在耶穌時代的法利賽人，他們不是禱告的時候才穿這些服裝，他們是24小時穿戴這些東西。他們也不是為了上帝而穿，而是他們也不是為了提醒自己而穿，他們盼望被人看見，所以把那個經夾呢做得更大一點，把那個衣服的鬚鬚呢做得更長一些。如此一來，當他們走過來，遠遠的大家就會看見他們，就大聲喊講：“辣彼來啊，辣彼來啊！”但是耶穌早就知道這些人，這些法利賽人，足驕傲的、足虛假的。𪜶做這外表敬虔的代誌，是為著欲予人看見。所以會當講，𪜶外在的言行，佮𪜶內在的生命是差非常非常的遠。但是當我佇看這段經文的時，我毋是坐佇遐看一齣耶穌佇遐罵人的好戲好戲，因為佇我內心嘛不時出現一個問題：我敢有可能嘛是一個法利賽人咧？我教導信心，但是我敢嘛是煩惱佇過日子咧？我教信徒愛倚靠耶穌基督的救恩，但是我是毋是嘛定定靠我家己咧？當我佇按呢想的時，這段經文就無閣是看做一群人予人罵的經文，是一段予我會當佇主的面前自我反省的經文。兄弟姊妹，咱的信仰嘛需要定定反省，因為咱毋是宗教徒，咱是耶穌的學生，所以咱需要接受耶穌的指導來修正家己的信仰。因為咱生活四周圍有太濟物件佇影響咱，甚至這個影響是大到咱已經失去信仰的實質。但是咱的外表閣會當維持彼個會當予人看見的彼個敬虔。哇！你讀過神學呢？哦，你是長執，你是團契做的同工，你是小組長呢？這个物件好親像成做咱信仰的名名片，寫甲滿滿滿。這佮遐帶大大的配金，衫袖長長的這法利賽人有啥物無仝？言行舉止應該和我們生命的程度是相當的。佇約翰福音、約翰一書第二章第九節有舉一個例講：人若講家己踮佇光明，也怨恨伊的兄弟，就伊到今是踮佇黑暗。我們來到神的面前，我們都盼望找到那個生命的光。我們也以為我們自己得到了，但是卻沒有想到，我們那不一致的言行，卻顯出我們最實際的屬靈狀況。所以，咱需要定定來到上帝面前，將別人看袂出來，但是你家己知，上帝知的彼个誤會講出來，懇求主會當賞賜予咱氣力，會當離開遐个黑暗，會當幫助咱的言行舉止顯出佇咱內面的主。為啥物咱需要主的幫助呢？因為咱靠咱家己是絕對無可能做會到的。親像保羅嘛講，論彼个意愛我就有，行彼个好我就無。咱無法度靠家己，咱需要一個外在的氣力來幫助咱。但是這個力量要從哪裡來找呢？從名人傳記嗎？從好人好事代表嗎？世界上沒有一個完美可以值得我們投入我們全人去學習的一個人。但是耶穌佇遮講，若是恁無得予人稱做辣彼，因為恁的先生是一个，恁攏是兄弟。就像這些文士、這些法利賽人，他們雖然有教導律法的權柄，但是他們也會犯錯。他們陷入於那個名聲，他們陷入於權位的這種虛榮當中。所以耶穌提醒𪜶講：恁毋通愛人叫恁是老師，先生只只有一位，這个先生就是耶穌，因為伊是完全的人，伊也是上帝，所以伊才有資格會當做咱的老師。第九節也是一句很容易引起人爭議的經文。佇遮講，佇地裡也無得稱人做爸，因為恁的爸是一个，就是佇天裡的。我真會記得有一个真敵對基督教的一個，以前我的一個認識的一個老師，他就是用這句話來反駁我。伊講，恁基督教上無有效，因為恁竟然無稱恁的老爸做老爸，恁是稱，恁若信耶穌就稱呼彼个上帝做天父，恁無認恁的老爸。可是這是完全錯誤的一個想法。在這裡不是叫我們呢，不是叫我們因為信仰而離開我們的父母親，因為在十誡裡面有嚴嚴的告訴我們說，我們當孝敬父母。耶穌佇遮講毋通稱人做老爸，是因為猶太人有一種習慣，就是𪜶會稱呼教導的拉比做老爸。但是耶穌共學生講，袂當按呢，因為佇屬靈的方面，只有上帝才是咱的爸。所以人袂當貪圖彼個虛名來接受爸的按呢稱呼，因為你若是一个拉比，人閣叫你爸，按呢表示你想欲搶奪，你想欲取代上帝的地位。另外，這段經文嘛，予咱有一个錯覺，就是以後咱佇教會，敢嘛毋免稱呼彼个稱呼咱的人做老師嗎？毋是，因為耶穌佇遮是咧提醒咱，愛避免陷入彼个名聲的虛榮的中間。但是耶穌毋是咧講恩賜的運用，恩賜的運用是非常重要的事情，因為恩賜是上帝給我們每一個人的禮物。就像有人有教導的恩賜，所以我們就分別他的恩賜，稱呼他是老師、牧師，給他們有教導的職分。有人可能會管理、治理的恩賜，我們也分別他的恩賜，稱呼他們為長老，讓他們有職分可以治理教會。所以在聖經裡面，我們可以找到好多種、好多種的恩賜。咱通去揣看覓，我的恩賜到底是啥物？你要是想了老半天，你都找不到你的恩賜，有可能是你還沒有參與服事，因為在服事的過程當中，我們的恩賜呢會越來越顯明。並且耶穌嘛提醒咱，雖然咱是用無仝款的恩賜來服侍，但是咱佇一个信仰的團體內面，咱信的是仝一个主。這个主毋但是全能的父上帝，並且伊嘛來到世間，成做咱目睭看會見、會當學習的老師。既然只有一位老老師，咱所有的人就攏是平等，咱攏是學生。既然只有一位是天父，咱所有的人就是兄弟姊妹。所以嘛，因為按呢，所有的人攏平等，無有階級，嘛應該彼此相疼，無有分別。最後，耶穌結論講：若是恁中間謙卑最大的，欲做恁的差役；凡若自高的，欲予伊卑微；家己卑微的，欲高升伊。這人是布克華盛頓，伊是一个美國的政治家、教育家佮作家。在1881年的時候，他被任命為阿拉巴馬州塔斯基吉學院的院長，所以這代表伊佇學術界有真懸的地位。就伊他開始擔任院長沒多久，有一天他走到他們學院的鎮上，一個白人的一個社區，剛好遇到一個白人的有錢的一個婦女。這個婦女一看到是一個黑人，就問他說：“欸，你會當來替阮切柴無？你可不可以來替我們劈柴呢？”這華盛頓院長他不趕時間，所以他就答應了。他就脫掉他的大衣，就開始劈柴，而且還把這些劈好的柴搬到廚房裡面去。沒想到他走到廚房，那個廚房裡面幫忙的女僕呢，認出說這個人是院長，就趕緊呢去報告他的女主人。所以第二天呢，這個有錢的婦女呢，白人婦女呢，就很不好意思跑到他的學校辦公室呢，跟他道歉說：“哎呀，我不知道你的身份，竟然呢叫你做這麼粗重的工作，實在是太不敬了。”可是這個華盛頓教授回答他說呢：“這有什麼關係呢？有時候我也喜歡勞動一下。再說替朋友做事也是人生的一大樂趣。”哇，這個白人有錢的婦女呢，被這個院長呢的態度感動了，所以過不了多久，他就找了他幾位有錢的親戚，捐了一筆款呢給這個學校。家己卑微，家己卑微，這毋是一種自卑感。好，咱攏感覺講信仰叫我們當一個很卑微、卑下的人，一個充滿自卑感的人，不是這樣的。自甘卑微是我們自己可以選擇的態度。佇世界，咱真少看著家己卑微的按呢例，但是咱的主耶穌伊做上好的模範。佇腓立比書第二章六節到十一節講，伊本有上帝形狀，無掠佮上帝平等做所著執守的，反轉摒空家己，取奴僕的形狀，成做人的樣相，已經有親像人的款式，就屈家己，順服到佇死，甚至死佇十字架。所以上帝高升伊極懸，賞賜伊彼个名搬過佇萬名的頂面的，予見若佇天、佇地以及地下的，佇耶穌的名，無一个跤頭趺毋跪拜，無一个喙毋稱呼耶穌基督是主，來歸榮光上帝。有這樣的一位神，他為了愛我們，他甘願放棄在天上那榮耀的寶座，以人的形象來到這個世界，最後死在罪犯所使用的十字架上。兄弟姊妹，咱已經接受救恩的人，咱是欲按怎來報答主遐爾大的恩典呢？按呢恩典，咱永遠還袂清。但是，咱若願意佇咱的言行舉止頂面來符合咱所知、咱所信的，咱願意將上帝的疼實行佇咱的生活內面，這就是報答主恩上好的方式。今仔日是咱教會的教育事工奉獻主日，咱真歡喜有這个囡仔參與佇咱禮拜服侍中間。頭拄仔我有講過，咱欲傳承的毋是一種的語言，咱欲傳承的是咱的敬虔。所以，向望咱所有的這个長輩，咱攏會當成做這个囡仔真好學習的模範。總是咱上大欲學習的對象，就是咱的主耶穌。所以禮拜結束之後，我會送給每個小朋友一條手環，這上面寫了四個字，叫做 WWJD。這四個字代表的就是 What would Jesus do？等一下，咱會當揣繆老師來領取這個手環。當我們把這個手環綁在手裡的時候，我們隨時來想，要是遇耶穌遇到我所遇到的這件事情，他會怎麼做？耶穌遇到這個人，遇到我遇到的這個人，他會怎麼面對他？其實毋但咱的所有兒童，嘛向望咱的兄弟姊妹，咱會當將咱每一工的生活，咱拄著的代誌，攏當做是為主來做的。無論大事、小事，無分重要的事，抑是卑微的事，咱攏忠心、盡心來面對，咱做伙來祈禱。主，阮感謝你，予阮今仔日佮這兒童做伙來敬拜。主，阮懇求你，予阮的教會，無論是年長的到這兒童，阮攏會當學習親像你。阮欲學習的是你按怎來面對這个世界無仝款的價值觀。主，懇求你幫贊，予阮所知、所信的，會當行出佇阮的信仰。阮也懇求你祝福這个兒童佮𪜶的家庭，幫贊𪜶自細漢會當跟牢上帝，會當佇家庭、佇教會中間受著好的養育佮信仰的教育。阮將𪜶擺佇主你的面前，懇求主你帶領。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿們。請掀開舊簿，來讀今仔日的金句，請咱做伙來讀兩遍。凡若自高的，欲予伊卑微；家己卑微的，欲高升伊。馬太福音二十三章十二節。凡若自高的，欲予伊卑微；家己卑微的，欲高升伊。馬太福音二十三章十二節。三甲內金詩回應上帝的話，聖詩三百八十四首，三百八十四首，請起立。請坐。奉獻，請謝少爺執事林婉瑩執事來負責奉獻。請起立。請坐。請看周報334頁，消息報告。消息報告第三條，今仔日下晡12點半，欲舉行中職讀冊會；下晡2點，欲舉行中職會，請中職參加。牧區消息。松年團契10月19禮拜三上午10點，欲舉行團契聚會，邀請賴淑珠牧師娘故事分享，請客友參加，備有午餐。奉獻部分若有錯誤，請毋中職訂正。周間聚會佮下晝聖工事奉者，請家己看。請牧師補充報告佮介紹新來的人客。好，咱有幾點的補充報告吼，因為真濟點，我驚伊講了吼，已經12點半，所以我來補充報告好啊吼。好，多謝傑明吼。好，咱佇遮咱的教會是一個大家庭吼，咱有歡喜的事，嘛有悲傷的事。咱佮歡喜的人做伙歡喜，佮悲傷的人做伙悲傷。好，咱的徐丹美霞姊妹佇10月11日望主恩召，定佇11月初5拜六上午10點半，欲佇第二殯儀館至真二三廳舉行告別禮拜，請咱兄弟來關心，並且佇閣來拜三，咱欲佇中賢兄的厝裡舉行家庭禮拜，所以咱嘛做伙會當來參加。予咱閣有咱的博雅執事予佮燕純，𪜶佇閣來拜六上午9點半，欲佇教會舉行結婚禮拜，予咱真恭喜𪜶。咱的秀娥執事的查某囝淑芳，吼嘛嘛欲佮燕城佇彼工中晝佇一个會館佇遐舉行婚宴，咱嘛真恭喜。好，這時咱欲來頒發咱的這个囡仔的獎學金，咱的囡仔的獎學金，予攏有佇經過咱的這個主日學的這个長老吼，這个評選吼，𪜶毋若是佇學業成績頂面有好的表現，並且𪜶嘛有參與佇教會，無論是兒童組抑是少年組，嘛有參與佇教會服侍，予所以來會當來領按呢一個獎學金。咱這時，咱請四位長老來準備來頒發獎學金。我讀著名的囡仔吼，請恁到台前來，然後我們一起來領這個獎學金。好，國小組有彭博陽、王永晴、徐佩勇、江昂軒、王永興，好，念到了就可以下來排隊了。好，林玉威、孫以山、蔡雙妍、蔡雙瑜、彭博興、徐兆興。好，這有的已經升做是國中啊，吼。好，咱國中組的是廖廷芳，好，高中組是蔡博元，研究所佮大專組是徐靜婷佮郭乃恩。予咱請咱所有的遮的囡仔佮青少年做伙來佇遮。欸，我們先站好不好？欸，你這樣很像在發發那個發傳單。我們站好，大家都一起站好，然後來來，請拿著你的紅包，嘿，先一個一個，那對站好，然後嘿。好，這是很榮譽的事情，所以我們要很慎重的來看待它。好，好，那我們請王世偉長老來頒發獎學金。好，我們拍手哈，替這些孩子，嘿，恭喜他們。好，他們不止在學業上有很好的表現，他們呢在服事上，在教會的參與上也都很熱心啊。我們盼望呢，我們繼續為這些孩子禱告，求上帝呢祝福這些孩子，祝福這些家庭。好，可以，可說，是不是有幾位沒有來的？好，有幾位沒有來，那我們請那個四位長老再補發給他們。好，那我們一起拍一張照，都好了嗎？好，我們一起拍一張照。好。好。好好，請回座。那別忘了做奉獻哦。好，這時咱來講道，予咱來為著咱的兄弟姊妹，為著咱的世界來祈禱，予咱為著這个世界真濟的亂象，予咱懇求主會當來停止這个亂象，懇求主的公義和平會當臨到。咱嘛為著佇逐所在宣教的宣教師，懇求主會當保守𪜶，也為著新任的長執，為著咱建堂的事工，為著咱懷孕的姊妹聖心佮慧芳，為著確診的兄弟姊妹，最近真濟人確診吼，所以咱為著𪜶來祈禱。咱嘛為著大院的慶福兄，吼又漸漸恢復，這馬佇普通病房，咱繼續為伊祈禱。嘛為著身軀欠安長期佇厝裡療養的這兄弟來祈禱。予咱嘛為著這个美霞姐𪜶的家庭祈禱，懇求主來安慰，啊嘛為著這个囡仔來祈禱，懇求主保守這个囡仔的信仰教育佮𪜶的家庭。咱開喙為著這个事來祈禱。親愛的主，你予阮今仔日主日佇遮佮做伙來做禮拜，主啊，為著阮這个囡仔來祈禱來感謝。感謝你賞賜𪜶會當自細漢佇教會中間會當來成長，懇求你祝福𪜶，幫助𪜶，予𪜶會當真平安。主啊，懇求你來看顧𪜶，予𪜶佇信仰頂面會當掠牢上帝。主啊，也欲為著身軀欠安的遮兄弟姊妹祈禱，懇求主你保守，予𪜶會當恢復健康。確診的兄弟、懷孕的姊妹，主啊，也為著阮的教會的事工，無論是建堂事工，阮教會逐樣的事工，主懇求你攏保守看顧。阮也為著這個世界祈禱，這個世界有真濟的動亂，主懇求你的和平、你的公義緊緊臨到。阮將這個世界宣教士也交佇主你的手，求主你引帶保守，予𪜶平安。阮感謝你。主，阮感謝你，予阮教會大大細細當組織佇遮做伙來做禮拜。雖然疫情也不止仔嚴重，總是主，阮感謝你，予阮猶原有生命、健康的身軀，會當來到你的面前，懇求你保守，幫助阮會當自細漢就會當認捌你，會當跟牢你。佇阮的一生中間，只有一位上帝。主，阮也懇求你祝福阮中間身軀欠安的兄弟姊妹，無論是身軀欠安長期療養，抑是目前確診佇厝裡療養的，主懇求你攏保守，予𪜶真緊來恢復健康。阮也為著阮的教會，或者懷孕的姊妹祈禱，幫助聖心佮慧芳，予𪜶佮𪜶腹肚內囡仔攏真平安健康。主，阮也欲為著阮的教會來祈禱，面對真大困難的建堂，主，阮懇求你賞賜阮合一，予阮有明確對你來的異象。阮也為著新任的長執來祈禱，懇求你保守遮的長執，予𪜶會當同心合意做伙來服侍你。阮也為著阮的教、阮的世界來祈禱。主，阮看見這个世界真濟亂象，無論是戰爭，抑是天災，抑是真濟人活佇驚嚇、喪凶的中間。主，阮懇求你的憐憫、你的公義、你的拯救緊緊臨到。主也為著佇逐國宣教，或者宣教師祈禱，懇求你保守，特別為著一寡佇無自由、對基督教真排斥的按呢所在宣教師，主懇求你保守𪜶佮𪜶全家的平安，予𪜶所做的工會當大大利益佇當地的人。主，阮為著兄弟姊妹，阮未來新的一个禮拜，阮每一日來祈禱，懇求你保守，予阮會當佇言行舉止會當顯出佇阮內面的上帝。阮按呢祈禱，攏是靠主耶穌基督的聖名。阿們。這時來吟聖詩，聖詩387首，聖詩387首。吟詩後請陳牧師祝禱，請起立。阿們，阿們。願主耶穌基督的恩典，天父上帝的疼痛，聖神的相通，佮恁眾人佇佇，對這時到永世代無盡。阿們。